방음이 안 되는 아파트. 방금 윗집에서 존나 쿠당탕 뭐 떨어뜨리는 소리가 나길래 아 또 시작이네 이러고 짜증냈는데 위에서 남자가 나 아니야 6층이야 이러고 소리 지른 우리 집 4층임. 우와 이게 윗집 소음이 아니라 위에 집에 소음이 이렇게 막 내려온다고도 하는 것 같더라. 아, 근데 이거 약간 공감되는 게 층간소음이 진짜 안 겪어보면은 모르거든요. 난 옛날에 본가 살 때 수년을 층간소음에 시달리면서 살았단 말이야. 이제 우리 윗집이 난리나는 집이었고 그 윗집이 우리 친구 집이었단 말이야. 그래가지고 시간 될 때 친구 집 가서 졸라 뛰고 농구하고 막 그랬어요.